အပ္ပံကြီးအပ္ပံငယ်များကိုဆောဆုံးမာတဲ့သောသီလသမာဓိပညာသိက္ခာသုံးရအကြောင်းများပြောင်းပြေဆုံးတော်မူသောဆရာတော်အရှင်ဘုရားသည်ဓမ္မသနာပင်လောဘဝေအရိယာပဒါဘုညတာသောဘုံတိတော်ဆုံးတော်မူလျာရှိနေသောကြောင့်သုံးပါအစုံသရဏဂုံတော်တို့ကဲနောကိဉ္ချုပ်ကိုယုံကေ သေတာတရာတိကိုလက်ခံထားပြီးခေခေခေါင်းခင်တီတရာတော်ကြီးမိမိတို့စောင့်ထိန်ထားရမယ့်ကိုကြောင့်သီလာတရာများကိုပြေဆုံးသောစောင့်ရှောက်နိုင်ပါဖို့ရန်တော့အဘိဓမ္မာဒေသနာတော်မြတ်ကိုကရဏမေသနာယူနိုင်ပါဖို့ရန်တော့ရှိကိုခေါင်းဤတရာမေနောခေါင်းဤတရာအရောသေပုခေါင်းဤတရာဖိုက်တော်မူ၏ ရတနာမေသုံးပါးတော်တော်ဆရာသမအတို့ကိုဩကာသကေနောကျောပြောင်းငိညာဖဖဆရာကေနောကဲပါစို့ဩကာသဩကာသဩကာသကာယကံဝစီကံမနောကံဒေဟုသောအပရိုက်ခေသိပါပြောင်းရိရိအသာရေသောအနာမေရိ ရေဘေကောင်းကောင်းမှုမင်္ဂလာဖိုက်ပါစေခွန်းအကျုံးငါဖရာရတနာတရာရတနာကောင်းကာရတနာတွေကုသောရတနာမဲ့သုံးပါဆရာသမတို့ကိုအရောသေအလေအမဲ့လာဆောင်မိုးရရှိကိုဘူးသောဖူးမြောမဲ့လျှော့ကံတော်ပါ၏အရှင်ဘုရားကံတော်ရသော ကောင်းမှုကုသိုလ်ကံစေတနာတို့ကြောင့်တပည့်တော်တို့အားထုတ်စေအားထုတ်လက်တင်ပြိုက်သောဒါနသီလစေတနာကံတော်တို့ဝေဘာသနာညေသည်မာညေသို့ကျေးဇူးပြုရိမ့်ပန်ကိုမြတ်မောက်ဘုရားဝါလို၏ရှောင်းဘုရားဤကဲ့သို့ ဖိခိုခရံဤတေရာမရနုခရံဤတေရာအရောဒီပုခရံဤတေရာဖရိုက်တော်မုံသာဘရမရဆုံးရနာဓမ္မဆုံးရနာသံဃာအမရဆုံးရနာဒီဥသာရနာထမရဆုံးဝါတို့ကိုအရောဒီအလေးအမရလဆုံးမောရိဖိခိုပူဇော်ဖူးမြောမန်လျှော့ ကေနောလေကရသောကုသိုလ်ကံစေတနာတို့ကြောင့်အလိုရှိသောသုတ္တုစုမရတ္တနတော်ကသရဏသီလသုဒ္ဓသာကပညာရှိသည့်အောတ္တပါတိဟုသောသူတော်ကဥစ္စာရဏခဏိပါရဏပြေဆုံးနိုင်ကြပြည်လျံပရိသန်နေဥနာသေရေဒုက္ခပြုဥစ္စာသောသန္တရာဝေဆောင်ရိမလွယ်မရောရမြမရိနိဗ္ဗာန်ကိုမဉ္ဇဉ်ဖွဉ္ဉံဘောလျောမရန်သော မြတ်မောပြုလွေနိုင်ကြပါစေတည်းသာဓုသာဓုသာဓုပါဗျာ1363ရှိုက်စေနသုံးခုတဘိုးထွေလက်ဆင်း73နှစ်ထောင်းနှစ်ခုနှစ်လပိုင်း73တလောင်းဝင်နေနင်းခေါပတနာရီအရှင်ရခိုင်ပြည်နေ စိုက်တွင်မြို့အာကျိတ်တော်ကုန်းမြေဘုရားသန္တနာဝန်ဆောင်ကြောင်းတော်အဘိဓမ္မာသံဃာလိုသံတဲ့၌အံကရပုရှာအဲ့ဒီသမုစီပိုင်းခြေကဘောတိပခိယသံဃာကျွန်တော်တို့ကသတိပဋ္ဌာန်၄ပါးထက်ကာယ ानु ပသနာသတိပဋ္ဌာန်ကာယ ानु ပသနာဆိုအေခန္ဓာကိုယ်ကြီးကိုပြောဆိုကာယဆိုအေကိုယ်ကြီးကို အောမြန်နေဆိုတော့သတိပဋ္ဌာန်ပေါ်များရေလို့ခေါ်တယ်။ကာယနုပ္ပသနာသတိပဋ္ဌာန်။ယောင်ထေကဟိုဘက်ကနခုပိခပ်နဲ့အာနာပါနာတိသံပစဉ္ညာတိနောက်တစ်ဘက်ဆိုကေတို့တို့သံပစဉ္ညာပေပပိလာရယ်။နဲ။ရေကေအေပက်ခဆိုကေပဒိကူလမနစိကာရပေပနဲ့ဓာတုမနစိကာရနခုလောက်ကိုသဘောပါဗျာ။ဒါတို့လည်းနောက်ပဲလဲဆရာဝတိတို့တော့ဓာတုကအရိဂိတူက။သဘောပါဗျာ။ ဆက်တူဝတီမှာဒေအာဖရောင်ကိုစုကိုမမောနိုင်ခဲ့ဒေကောင်ဂီလိုမမောင်ခဲ့အနာတိမာနာတိတခါလေးပါလို့မလားသူကအဲဒါအစေစိတ်ပံပလာမယ်ရှင်နေဆောင်မစရာနဲ
तो इतरा दी दी फ्रेंड सुसु पंपा लालो क्राना रे इतरा दी फ्रेंड ने नमो त्यादा सोंग्रेन ने फ्रेंड का डॉबी के आने को फाने के नमो त्यादा भगवानो अरातो नमो नमो त्यादा नमो त्यादा भगवानो अरातो नमो नमो देला नमो देला भगवानो अरातो नमो नमो देला अरातो लुमा नमो ब्रह्मा मालुई उदारा ठू गोले खाना मुझे बैठा दो अरातो वादना नॉट वर ढांगा राखी ले लावो पेशान तो दांशना रोमी बैठा दो तमाले मुझे दां साले वां यांगा ड्रा ब्रांगो सराम कुदे मुन्यना अम्रे ब्रां मिमी कोराले छोड़ने दिलो मोंडे बैठा दो तथा भगवान दो इधरिया जमा यदा दिरी कमाबिया डाली हुदो भोंडो क्रोसों टको गोना ले प्रेसोंग बैठा दो मेरे सब राजां कोराम्रे क्रीगो नो मागे अभी मेतना ग्रीगो लॉ यू पो श्रामी ब्रीरो रोदे मो लसो मोरे फ्रीघो लाइरा घ्रा अठू वाडू मोक्षा पौदे ตระชะขอสิกวันบีอภิธรรมตระดอดีโกนายูฟังกราเนเกเตตุรกองดีอารมณ์ตะบะสิกมะลาเวเนใส่ๆสุสุเนอารมณ์ใส่ปิเกนาตระเยโกเอกายะโนสตะกรงดีซอแลแลตะดิปะเทนดีซาเลจาตะกรงนี่ซอนิงเปนราโพตอตะกรงดีซอแลเนเป็นมา บ่เลยสติปัฏฐานบ่พอเกนี้แม่มล่ะเนี่ยครับๆนี้เป็นราชชอมมาเลยสรุปแล้วล่ะครับๆพอมาแล้วเว้ยตัวอกุสอนปลายเลยสอนิ่งก็สอนเนี่ยครับๆอกุสอนเนี่ยตัดดิซานิสนะลุงนี้ไก่นี้พอมาเนี่ยตัวลุงนี้ไก่นี้บะละปอนสอนๆบ่พอมาครับล่ะครับๆอืมเยอะไปสิสิญญ์ไปเลยดิสิไปเลยดิกองลงไอ้ทักเก ลองมากองบ่เนี่ยฮะเยซอดซอรอบพระนิสนะก็รู้กิเลสมมเมสอพระก็อยู่เบสัสสกุรุสุบิเลขอแก่เสียชีเบสัสสกุรุสิสระเบสัสสิสิเมสอพระดิโกรอกะกองบ่สีมนเนี่ยกิเลสไส้มาพระเนี่ยกิเลสรอกะกูโพตอสีนิปิตัวเบสัสสกุรุเยหูก็เบสัสสกุรุดิสีไอ้ไก่โลพระดิถูทาเกะ เราเสียกันแล้วทุเรศเอาดิเบสัสสกุรุยังพระกูก็จะรอกะก็ไม่ไปสวยเอาเขายังสีแค่นี้ตัวไปเปล่าดิเอาดิไปเราพูดเลยจะเสียชีวิตกันแล้วพระสีบูกันแล้วเลยเบสัสสกุรุเลยจากอะไรข้ามาสุดเลยอย่าเบสัสสกุรุส่วนยังก็สมองกิเลสอะรอกะกูอุปโตสีนิพิตรบอกนะเบสัสสกุรุ กิริยาโรคก็สามัญกุลมะรุ่งมาพระโรคก็สามัญกุลเลยนั่นไม่พอสักก็ยังไปนั่นเลยเอาบ่รุ่งมาพระโรคก็สามัญบ่บีเอาดิมะสิมาพระโรคก็ไม่สบสิบีซอกูสิมาพระโรคก็สิบีซอดิก็โรคก็ไม่เอาได้สิมาเลยไอ้ลักไก่ลมระลักไก่ลมระหลุดออกก็เวรุนี่ดิสิโรคก็สิไปซวยนี่บ่กูโรคก็พระนี่ก็ตะบลูซิอุทุสนออุมาตกก็แลเนี่ย รู้ดีแล้วอะไรแม่งไปรู้ว่าจะว่าแล้วไก่ลมมารู้กันตัวนี้เนี่ยรู้กันตัวนี้รู้ก็ปูสุดีแล้วไก่ลมมารู้สุดสิ่งเหล่าที่เราไปที่รู้หรอรู้ที่ก็โคตรสมนะรู้สิรู้ดีก็แต่โคตรสมรู้ไม่ดีอ๋อมึงมาละก้องมาละโดไปแล้วก็ดีไปรู้ดีสุดยอดแต่หน้ารู้มาหน้ารู้ดีที่รู้เลยยังรู้ก็ปูรู้ก็ปูงดีงาโตเลยงาเจ็ดเด็ดก็งาบุญละม้อ यहाँ रुका पोसो दी यहाँ रुपया खोटा सीखी हुई तो
Okay, kung pro di sige di. Nga ko lang mo, nga sa lumo, nga sa kong sa mo, amin le. Si bo, anna to kelo na. Rupso, rupso, pero rupsa keng kong to. Ha? Ya, rupdi piya po da, si ni bime. Si ni bime to ra, yo, sa sa mo sa sa kuru tamo ya. Sa kuy kong mo. Ma sa mo kong. Ho di le. Bo da ka si ni bime to ra. Pong le le nye si. Sa uchan la sa, ma sa uchan gong e tak rai. Ike yang ro ka ma kong si labo na ne. ဟုတ်တယ်ရပါစမျိုးတိသတိချပြီးနားတော်ဘုံစီနေပြီးဘုဆိုတော့ဘုံမြန်နေလေအခုဒါလေသတိပဋ္ဌာန်လေးပါသတိမှာစံပစာတော့ပြောခဲ့ပြီလေသတိစံပစီနဲ့နဲပေါ်မြအာထုတ်နေတယ်သတိပဋ္ဌာန်ပေါ်ရလို့ခေါ်တယ်ဒါတော့အာထုတ်တယ်လို့ခေါ်တယ်နဲရပါနေပြောအဲ့ဒါတရားထိုင်လုံးပြောရခဲ့ဘယ်လိုပြောတာလဲခေါ်ဆုံးနားလည်မလားတရားဆိုပေါ်မြဆို အာထုတ်ဘာဝိတာဘာဟုလိုကတာကရင်ဖန်မြတ်စွာဘုရားမြတ်နေဆိုကိုပြောဆိုဘုရားနဲထိုင်စွာကိုပြောဆိုမုန်းနဲဘုရားထိုင်စွာရိယဘုဘလောက်ပေါ်ထိုင်ထိုင်သတိစံပစီမရှိခဲ့တရသီလို့ခေါ်ဗလားဘုရားဟောနဲဒီဘုရားတရအာထုတ်တယ်ဆိုတော့နန်ထဲမှာမင်္ဂဘာကိဉ္ဉေလို့နတ်လျာဘုသတိကိုယူခရာအာဘရာ ဝိရိယသမာဓိရလခုယူလိုက်ဒီအခုသံပစဉ္ညာဆိုရယ်သမာဓိပညာကိုယူခရာအပ္ပံသမာသံကေပကိုယူလိုက်ဒီမင်္ဂဘာမကြလားအေးမင်္ဂဘာနဲ့ပွင့်တယ်ဆိုစီလာကတော့ကိုနေတော့လုံချောင်းမနေဟမ်ကိုနေနဲ့လုံချောင်းကလည်းစီလာနေလည်းမလားကိုနေနဲ့လုံလာဘူးလေဒီကေပွင့်နေခါတိုင်းနဲ့ပေါ်တော့မင်္ဂသတိသံပစဉ္စတိသံပစဉ္ဆိုပြီးပြီလေ ရချင်းမပြောဘူးအမှန်မှန်တိုင်းသိတော့လေဘုမဲ့ဆိုပါအနာပနာပဲပါမထောလီပေါ်နေနဲ့ပြခိုက်ဗျဟုတ်တယ်နဲလေအိရိယပထမအိရိယပိုလေပါနဲ့ပြခိုက်ဗျရုံထံရောသအိရိယပိုလေပါမှာသတိပညာမလွဲဘဲနဲ့ချုပ်နေစံပစဉ္ညာပဲပါမှာကြာကအမှုညာတိုင်းလှုပ်ရှားရေပြောရေစစိနေရေနောက်ဆိုအင်္ဇာတားလို့ယူခေပောက်ကေလေအင်္ဇာတားလို့ထိုင်နေဆိုပြောထောင်လားအင်္ဇာတားလို့ယူနေပေါင်းနေရှိမှလေးစားတော့ဘော สดีเต็มปสิญญ์เนี่ยอยู่ราวบ่ป่าวราวอีอินซาตะลุตระมะนั่นแหละอ้าเยบ่สมมุตินั่นเลยอ่ะบ่ตระสงไว้บ่นั่นเลยอ่ะบ่อานันดาอิริยาบ่เลบะก็ล่วยพี่เห็นน่ะพระเจ้าครับนะดากรงเลยสดีปัญญามันล่วยลูกอยู่นั่นเลยอ่ะบ่เนี่ยยีขาโตอีบะนั่นเลยละกะเอเซมปสิญญ์ก็ไปอิริยาบะไปบ่นั่นเลยละกะปู่ก็เดียวซอกะตระนั่นน่ะเลยบ่ไกอากะมาแกมัธนะซีอาเตอกะโปรตะบะก็โปรบ่ လုံးရင်ဘယ်တော့မှတရားမရဘူးလေ့နာရီတော့ခင်ပြီးထင်တာပေါ့မထင်ခင်တရားမလားဆိုကွာဒါပဲလေကဲလက်ခင်နေဦးသလားရေအခုရပြီမို့လူစင်စီတိမြတ်ကြီးထို့ဘုကိုခေါ်လေဟိုလူဘလမ်းကြီးမလိုရဆိုမလိုဝဲမြဲမကိုရဆိုကေတော့ခင်ရဘူးဆိုခင်ပြီးဆိုကေကြာစီးပညာရှိလို့လားမရှိလို့လားရှိလို့ပါခင်ဗျာလုံဝါလုံဝါဒီသတိပဋ္ဌာန်ကိုမဆောင်ယူဘူးဆိုပေါ့ မဆောင်ယူဘူးဆိုပြောရရေရင်လုတ်ကနိမရဘလခုဟုတ်လားဆတိပဋ္ဌာန်ကိုအလပတ်ဆောင်လိုက်ကြီးရရှိတကလာခင်ဘလားဘောခုပြောခဲ့ပြလေရပြထားပိုင်းလေလေးပါလေဟမ်ထိုင်စောလားရေပိုင်ဖရာဘောမလုတ်စောလားလဲလျှောက်ကလေးရဘောဟမ်သကားပေါင်းနေလေရဘောယောဟုတ်တယ်လေသကားပေါင်းနေလေချူဘူးပါလေစမှာတဆစိင်းနေလေရှိရဘော ยานั่นเลยไม่พอสึกโอ้ยิงกะตะคะได้ถ่ายราวบ่ดุขะขะขะราวบ่สึกยะติดาเยชะติก็เลยอยู่ในเอสริบะนำเลยมะล่ะดิยะปราหลุเลยนำเลยตองด้วยนะยะอะเกนเดนเป็นมาครับเอ็นตับปูกันนี่ลุขอลงอะเกนเดนปราเลยกำเทศสารนี่นำเลยดิอะดุโลกุจิดุขะปีนี่เลยตออนไลน์เซอร์โดเซนดีมาแล้วสึกงูโลตระอะตุลุสิยะละกะสึกทาคะ ဆွေးရှောင်းမပါရဲအခုအွန်လိုင်းဆရာဆယ်နှုတ်မှာဆုံးမရချတာမလားရည်လိကြည်ကြည်ကြည့်ပြန်မလဲဟိုစက်တော်ဒီဆိုနဲ့ဟုတ်ပြီဖရာရှိလို့ဒီဝတဲမပတ်မပုံစောဖရာရှိလို့ခွိပန်ကြောင်းနေကိုရခက်တရားပြင်ညိုစောသူနဲ့ခရဲဟန်စောရက်ပိုက်ဒက်ခဲနဲ့ဆိုင်ရဲစက်တော်ဒီဆိုအမှန်တရားကိုလူတိုင်းလာမခင်နိုင်နဲ့ဒက်ခဲအောက်ကောင်းဝင်ပုဂ္ဂိုလ်မလာခင်နိုင်စောဒက်ခဲညင်းရဲပုဂ္ဂိုလ်တစ
phong người brother phong người thành lũ gì brother để khi anh em bố cái tao không bao nhiêu mà tu biết nên dùng là gì cái bà số quá số cái gì cái đâu có khen cho người đâu có khen làm cái gì tao ra thành rồi đâu có khen thằng gì rồi cái đâu có khen lúc tao làm mà bị là gì giờ phải trả lời cho phong người trong mày bên gì tao làm mà có mà thành khen lúc thua bút gì chứ lapat đó lên này lúc mà cứu chém bị thành khen lúc ýi mà không cái gì bố, ông để chuyện đi để khen đi công suy chuẩn, ông không phải thế mà ý là phải lấy vào cái chuyện này mà là, sáng hôm qua người ta xui lắm là thế mà nhá, anh ta đã nói yoga bao cái đồng ra lúc đó mình ali, gì bố này, giờ lúc đó thấy rồi đúng không ali, rồi rồi đúng thành bố tháp bố nhà sinh mấy cái này phong cái này vậy, có điểm nào, nhà sinh mấy mặt ra đây rồi nhà sinh kia đi ở xung ra bố. Nyasi melo tera den so go ayang sung tera chong nyasi ko nyasi ko kya ang lop la ke diga nyara me me bi si bo le za bo lo za bo na le bro ma si bi ne sa di cha bi na do tera a thu tu so to khu le ma san nyasi mai de phwa re thai re tha re le ma san na le ma sa di te ma si ma nga ba kai ni ge tera shu lo le ma nga ba ma shi ge ma ra le na re chan le mong thai hau di ne phama amaro khen la bo tu kala mole biji mrom na tara ma nga chin du du so amaro ta la na hu ma a okay ta chu di tara thai yang le ba khamya si ma ba alung ba ma la ga ta chi he thai so le da amasa ta la kha ba ye dili chi ye o mole online sarau sen ni ma so si ja la ga so le tha so ne bon sui sha ma ba ye bung ma chi ni ya a em o phwe ra bi le ये बुजुर्ग म्यूटी तरह लुक दिसो जामे तो मुझे लगे ना इमरान बोलो वो हरा हो जगह बोले ये अपुन ले बंगले राले उसके लिए थमासा नीले राले सबसे ने सगार पर नीले शुरू राले हरा हो जगह ये बोले शिक्षण लांच को छोपा के तो अम्यू नसुं कुंग्रो में ने फराब जाऊँ के ले तरह सुखों फैला गए ले में और एक जगानी और सरानी जाले अनु फरानी फैला वो फरानी में जाता खाली नहीं में मरा वो सरीब ढंग से फरानी और इन्हें फ़ोन ले तो खाई जाम गए जा शाम पर विपत्ति ना सांदे ले पी सोए जा जा पोपों नी ने पी वाले पे सोए फ़ोन को तो मोहनी फ्रेंड ने भी तो बहुत ही आपको कौन है आपको जी ठीक रहोगे फ्रेंड ने कहा कि ब्रो ने राहुल जी ने जा बहुत ही ब्रो फ्रेंड ने कहा कि फ्रेंड ठीक नहीं है मुख भी ब्रो ब्रो महासी भी ब्रो ब्रो फ्रेंड ने कहा कि मैं कहा कि लोग हराम जा जा रहा है ये ब्रो जो है ना उन्हें फ्रेंड ने वो इन्हीं पापों से प्रिय ये रमेश सासु को ऐसा बना तुम मत रो मसान रोन ही माला बेमिन बो कोई कौन बो माला बेमिन बो रमेश सासु को इसके अलग लुटिका मनाबी डाले मसान रोन लोग मरांगे कोई ऐप है मरांगे रमेश सासु ओ जी ने अब वो फराप्रो रमेश सासु को का ओ ठी मशी ये मशी मशी लोग मांग ये सब को क्रीमी पी फराका में था तो तो दया तो ठीक हो ये फाटी का सेठ है ना ये भी पीसी म्यूज़ूम ठीक है तो फाटी का सेठ है तो थोड़ा भी ना दया तो ठीक हो ये फाटी का सेठ ना ठीक लगे पीसी ठीक सामान्य बात बोल रहा हूँ ये ठीक है तो फाटी का सेठ है ये ठीक है मज़ा पीसी लो मम्मा ने पीसी म्यूज़ूम ठीक है ना तो म्यासी अ फोन भी पीले सोने में रोम रहा, ये बोल रहा था, जब फराउ माँ भी तो यार, अकुले भाई, ये तले म्यालों शी इखें था गोगो, ये म्यासी नकली लगा वो, जासी लोग ते बोलते, ना, सेम्बा मुझे क्रेज़ी लाज़ी, ना, तो अरे जा रे, पच्चीस में से, ना, ये सीखे तले क्रेज़ी शी सीखे चांगे, उन्हें सेना ये जने तीसों था बारे सोंग सेने नकुए तासाने
อีสอถ่าเรแค่ดาโกบียุมนอนแล้วสุดพอลูกนี่ค่ะอีบอลุงเรมเนี่ยพอลูกเกเลยดิอย่าเว้ยเซมบออมวยเกรซีลาดิโตอะไรมะซอนดิจองดิดิอสาไซดิอสาห้องดิไม่ใช่เลยมาอะลุงอีแค่ดาอูดอเรนชาซาซุบเวนเนี่ยสุดท้ายนั่นเองยุมนอนเอาไปเลยโฮมอบเรงกี้ ว่าแต่การทำอะไรก็ลูกเดียวก็มาสอนทุกๆลักษณะทุกกระบอกว่าอยากเชิดทุกๆสิอยู่แล้วบ่ยินเนี่ยยินเนี่ยฮะไม่เชิดทุกๆไม่ไปอ่ะยังไม่อยู่ฮะยังโกงเงินที่มาเทรดตัวจริงเลยฮะทำไปเลยโกงเงินที่มาใช้เลยโอ้ไม่สิบวันเลยก็ว่ายังเชิดที่ทำตัวเดียวที่มันเดียวที่มอ ล้านนั่นลงเราทอกันมาไกลใช่ไหมดิโอที่ก็ทอดเลยโอ้นั่นยังไงโอ้ที่ก็ทอกี้ล้านนั่นลงเราทอดเสร็จเนี่ยฮะเดี๋ยวที่มาพระเจ้าโฮซ่ามาสั่งที่เนี่ยเป็นเนี่ยจังกี้อาปะตะกัดอาซาเซอาซาฮองสุนีปะตะกะปุ่งเนี่ยเป็นนี่จ้ะหึโฮมุกโรบาลีดีโอเลยช่วยดุงมาอุทิมาอย่าช่วยดุงที่ได้ทั้งนั้นฮะ น่ะนุ่งปุ๊บเสร็จดีปฏิกูลาเรนชาสักสักวันดีอารมณ์ที่ได้สุ่ยบุตรีปรีบุตรีเอที่มาฮะเป็นสิทธิ์ที่ว่าจะไปเกลานักการเงินเดือดร้อนยี่เอที่มาข่าววะเอที่มาข่าวว่าอ่ะพระมหาเจ้าที่เดินไปเป็นที่ว่าเป็นเพราะอะไรโอ้ดูขวานเนี่ยที่อภิเดชเนี่ยก็ชุ่มน้ำให้ลูกเดียวยังยังยังจะเป็นว่าเนี่ยยังก็ลูกเดียวมาเลยล่ะยี่ปุ๊บที่มาเนี่ยว่า เมื่อเรียกเรื่องมันบางทีตัวอัปรังลุกมาทำอะไรบางอย่างเนี่ยสิอัปรังสิเห็นปรังสิอีเต็มยาละพระองค์สอนเนี่ยเรื่องชาติสักส่วนเนี่ยปรินีแค่ไหนวิเขาเหนียวดีสลีดีเดี๋ยวนี้อารมณ์ปรินีไปเนี่ยแค่ไหนมาอารมณ์อภิเทศะกูฮะยังอภิเศษกูเทียนเทียนไปเกะว่ามองงาก็จะเข้าทางเลยเวลาที่เดินงา กี่เจ้กี่เจ้กี่เจ้ใครมีอยู่สิโอ้ยงามรวยเนี่ยแล้วจะไปจังบัลลังก์แต่ที่เป็นการนี้เนี่ยยี่พอพระสุรีมาสตรีเป็นการมังกรอย่างอภพพระสุรีเนี่ยสตรีเป็นอาภาอาทุนนี่กี่แล้วปุ๊บเสร็จที่นั่นก็ได้สับไปแต่นามานาดีเจแล้วดีปุ๊บเสร็จกี่ยี่กูมาปุ๊บเสร็จสับประมาณร้อยอะไรไป เขาดีเลยต้องเสียนกอดตาแต่ขาดีอ่ะปุ่งที่เปรี้ยวบีเกอฮะเสียงมันชิบแล้วปะโจบีเกอุ้งสีเสือลูกฟิชามันดิฮะอุ้งแขนก็แม่มากรีอ่ะเขาคลิกของเวงอ่ะแขนจะโจลมนะยังเสียงมันจะมันทำอะไรบ้างมันทีไรแล้วเนี่ยที่ทำอะไรมันทีบีบ่ต้องตั้งที่ไรกี้สติชาลูกพระบาทเหรอเวนจราบีฮะยังจะช่วยดูกับยาสระดี ซอชีก็ปลีรงไปดูว่าอย่าปลีรงซอหนูหนูไปลงไปมาทีเช่ใช่อย่าปลีรงซอหนูเช่สายยาทมอสะก็ปลีรงสุ่ยไปฮะเขาดีกับยาเสพติดสุ่ยชีเลยแต่ขาดอาหารก็สีตัวเลยซอชีก็ปลีรงชีนั่นอ่ะไม่เลยเขาสิงเธอเลยอย่าปลีรงซอกันเลยแล้วหนูหนูไปยังซาฟุลลงไปมาจะทีบีเลย ยังสมองวิบากิจกูเรียกกูเลยเอาดีมนะเอาดีมนะสุขสุขสาวไปบ่ยังกูที่มาชี้นี่ก็สวัสดีตายไปก็ได้ครีบไปที่ฟูบลาอาอาไม่เลยก็ฟลาสอมนั่นเนี่ยฮะเอาไม่ทันละอัมรองพรองผู้โปรดจะไม่สบายเนี่ยทุบก็อัมรองกูดีพักก็อัมรองกล้องเลยยิบผู้โปรดจะไม่สบายละทุบก็กล้องทันยังไงดี มาหัวเวอร์อารมณ์เรื่องชาติสุขุมมุตนามานาที่ดูป้าองลูกสุริตกรรมเนี่ยตรีชาเนี่ยอารมณ์เรื่องสระบีแค่นั้นอารมณ์พวกองค์ชีดีแท้เรื่องชาติสุขุมอภิรินเนี่ยมาสังทุกเทียนบิ๊กมุตตะกบันนี่จะมาลั่นเงี้ยสุดีที่มาไปดีมาสังทุกลูกเดียวปีลูกมาสังทุกลูกมีอยู่ตอนเนี่ยว่ามาสังทุกกูเทียนแล้วก็อ่าอิสิบะฮะเขาดีมาเขาดีมาโปรยองวีดียองวีดีปรินิจ้ะ
ยังไม่รู้เรื่องสอบรับมาเกณฑ์ห้องหักกี่บ้านทำไมก็ลาซาดิมนะมาเกณฑ์ดีทำไมก็ลาซาดิมลาโลยังไม่เล่นมาเต็มเลยเพราะเราก็ห้องอ๋อเว้ยมหาบุรีได้พระนามาเดียวละพระจะพูดดีละอีหลงสิบบุกเรียบุกเนี่ยปรินิขันดาวขี้ช้าเนี่ยต้องมาดูโลนั่นรู้ปะจ๊ะขี้ช้าเนี่ยต้องมาดูโลเลยยิ่งไปพูดเลยดีกว่านั่นลงตัวไม่ อ่ะมึงเนี่ยพักอันนั้นไงตีละดอกโอเคเลยอีบริเวณชั้นสูงสุดเนี่ยโอ้ซาบิสปีกว่าระกัดปุ๊บเลยเด็กคนนี้เลยเด็กคนนี้อันนั้นไงที่ตีละครับทุ่งมามาไงดีทำไมมึงทุลกันนะงาเจลล์ลาบาโวมึงโลกิมึงโลกิจีเบมลังกอดมาอ่ะอะไรสุ่ยบุกปีบุกเนี่ยเป็นนี่ครับครีปชาเนี่ยมามาดูโลกงาคงถึงสมน่ะเมื่อถ้าตะโกนว่าเลย เนี่ยตะโกนก็ปีชาไปดีกว่าแต่ละตอนนี้เรนเนี่ยมิ้งพาดิการนั่งลงซ้อมเนี่ยก็นั่งเก็บไว้เนี่ยมาเกินดีงาบอกมันรู้มันรู้รู้เปล่าสิบบุกปีบุกเนี่ยคริสเตียนเนี่ยมันตุลุสก็หนึ่งไปทางนั้นเลยแล้วเราบอกตะโกนอุทัศน์ฮะแล้วส่วนอุดีน้ำมิ้งพาดิการก็ว่าจะไปแบบจะพระอุศิวกันอยู่อะไรสมาร์ดิโกสิขันน้ำเราพระแต่ละเมื่อโมลุสิขันน้ำ งาตะขาเจ้าเราเว้ยงาบุษย์สิ่งสิบสิบไปลูกพระราชต้องสิ่งนั้นแม่ห่อเลยพระราชต้องสิ่งนั้นด้วยเอาดีมั้ยงางาสามโมเลยไปเดินพุ่งกันตะขาเลยไม่ตัวจ่อที่สิลูเซ่ลูกพระลูกพระสิ่งต้องมีสิ่งนั้นมารู้พระเราไม่สงฆ์พระกิจเลยมาเกี่ยวมาสิ่งนั้นด้วยงาสารู้เลยไปดูพระด้วยพระคริมูดังยี่ดีพระต้องสิ่งนั้นเช่นนี้เสพบุหรี่ตะโกนเลยก็ชอบบุษย์สิ่งส่วนลูกผมหงุดหงิด อุดมเนี่ยเด็กผู้หญิงเด็กเสียข่าวอันนี้ดอกก็สาวบีบุลบล็อกก็โอเคส่วนมึงชอบแกวะเด็กเสียลูกจานเนี่ยเราไม่ดีก็เสียลูกซีอาสาวสาวเนี่ยเสียผู้ชายเสียแขกผู้ชายสาวสาวเลยเสียลูกซีร้ายกว่าแบบยังว่ามันมาตั้งในกลุ่มไลน์ชาติต่างมาเลยกูดียังรับเราไว้ซะโมกี้เด็กผู้ประสบอัศรีพิมพ์มุ่งนามีพิมพ์มุ่งพวกแค่สองคำเนี่ยตราสุยน้าวทั่วทั้งประเทศโมกี้พิมพ์ มาพียงกันสมัยตระกันไปแล้วบุลุบาดเรียบชัดสิเยี่ยเราที่กูทิพย์เลยบุลุบเก็บมาจากก็พียงกันไปสิเขาดีเลยยังพวกกูดีปะกันเมื่อสุกี้อาทิตย์พียงกันตระสุยบุลุบนามีที่กูเดินไปนี่เลยว่าลุยสมุยยาลุยสมุยที่ตระสุยอาทิตย์พียงกันเนี่ยโอเคสองคำมึงเนี่ยสุยลุยยังตัวเมื่อสุกี้ทั้งกับพระบีแต่ทั้งทั้งมาพรานังกี้ติงติงลุ่มแข่งกันเปลี่ยนพียงบุกเกะศาสนาชาติเราสมัยตระกันไปแล้วบุลุบ ไล่มาตั้งทีเลยวันนี้นั่นมันกูลุกซ้อนสกุลลัวพูดเลยยี่ก็แต่กันมาที่ก็ตกเกิดเฉพาะเราคงว่าดูเขาบอกเขาจะไปเจอสิ่งนี้เขาจะซึ่งตรงนี้ก็พอลุกซ้อนสกุลลัวไปยังยังที่ตัวลุกซ้อนสกุลลัวแล้วตัวนั่นเองนะพอเราต้องสิ่งนั้นสกุลลัวตัวนี้บีบีอ่ะยังอาจจะรู้เลยยี่ก็ลุกซ้อนสกุลลัวก็ตามไม่จีช่างช่างเราลุกแล้วตัวอย่าไปเนี่ยลุกซ้อนสกุลลัว โปรโปรฟุลกับโปรโปรโลกุลกับโลกุเนี่ยโปรฟุลกับโลกุลกับลุงยาโปรโลโคโลมันจะสิเกกุซุมันจะสิเกพงเอลกุปรัชกาเอ็งกันเลยกูนันนารีเนี่ยตาลาบุจิเกสิบุนีเนี่ยโปรเกบุลโปรเอโปรเนี่ยมาพงเอลกุปรัชมีลุกซ้อนสกุลลัวโบบีโปรโลมันยังสิเกกุซุมันจะสิเกลุปรัชเนี่ยบีโปรโลกุซุมันจะกันยังตุลุงเนี่ยเปรเปรเดี๋ยวพงเอลกุญเยโซ เบี้ยกับเราเนี่ยกูกูสุดยากจะเล่าบุษกิลุงเนี่ยนั่นเองนะแต่ยังตอนนั้นเราศาสนาตอนลูกศรเนี่ยพงศ์ลุงตัวศาสนาตัวกูสีบอมบ่าแต่ยังมาเลยที่เจ้าเราตัวกูสีบอมสีบอมต้องพิจารณาสีบอมก็ท้าบารดีมันลาลูกดีเลยยังที่กันลูกทัวร์เราอาบุตรพระราบุษกิลุงเนี่ยพงศ์ตัดสินใจยังไม่เข้มแข็งเลยที่เว้ยเราเพราะสีกงสีลูกศาสนาตัวลุงนี่ตัวอากุลีไปกูจะการดีกูอาบิสุราพงศ์ก็ลูกศรสกุลลู เบี้ยก็ชั่วลงมายังไงลงอ่ะยังจะตะคุณไม่ใช่กูกู้ตัวเลยยังได้ลงเบี้ยก็ชั่วตะคุณไม่ใช่กูกังวลกูมากู้ตัวสิเนี่ยลงนี่ไงกู้ตัวอะไรสุดละอะคุณพงศ์ไม่ไปลงนี่ก็กูกู้ตัวสิเนี่ยกูโปรเกบุสิลูกลาบ้าไม่งี้อ่ะสิสิเนี่ยยี่กี้ยี่ช่างกูมันเลยแต่เรื่องแพ้ช่างบุแพ้ส่วนนี้ไปดูปีนี้เอาดิยี่สิเราจะดูแม่ฟ้าลูกแค่แพ้ไปดูทุบไปดูมันใส่สูงเลยสิแพ้กี่วันเลยอีสุงาเรื่องรู้จะเป็นโปรเลยอะไรทุบบ
झाले को मकरी छमेला एजी पर मैं बालू के ले आए मनी से ने तभी सुन लाई जुराली ये बोल दिया उल्लेख कर सुन लो तेरी मैं मागेंगी हो गया मैं सुई बो प्री बो ने प्री ने कैंठा को वो क्रिश्चियन ने तो मटोलो दिया रागा हो मो ब्रो या हाँ ये वो यार बहुत से दिन को सिंची सिंबों में रंगवाले को लो कैमरे में मकाऊ सोने के बंगले में आहाते तो अन्ना के दिन में को रिबड़ी हाँ तो रिजर्वी ने जहाँ पर तो कंटिन्यू कुछ ज़्यादा लोग ये जो हाँ तो रिया दिन में किसने दिखा दे रिया में लेके लग जा जहाँ पर तो दिल्ली बचाऊं बिल्कुल यहाँ आओगे अन्ना के पास के ले ये लो बहुत दि� ครับมันจะปรองเลยผมก็จะเรชาซาสุกุจิอ่ะพวกเขานะพวกคงดีแท้เยอะที่ว่าก็มานําไม่ท่องเลยก็นะก็ดอซาลอกก็ดีไม่คิดเลยพวกคงดีแต่น่าจะลงส่งเลยสรุปอ่ะพวกคงก็ลงส่งเลยจ้ะสรุปที่ซ้อมดีๆไปแล้วเนี่ยแต่น่าจะอะแต่น่ะพี่เลยบ้างสุพี่เลยซ้อมเชิญไว้พี่เนี่ยช่องชิมันท่านนั้นน่ะมาเนี่ยคิดตะคณะล่ะซอนเนี่ยช่องชิมันท่า ยิ่งไม่ถูกก็หนีแล้วก็ร้ายอ่ะไอ้สิกเลยไอ้ตัวชิมแต่คุณไม่ใช่เมียกูโอ้ลูกกูลูกอดีกกูตัวก็ไม่ยอมรับกูเลยเนี่ยคุณไปจนหน้าท้องอ่ะอดีกกูตัวก็ยอมรับกูเลยบีกับเพราะเนี่ยกับตัวคุณไม่ใช่ไอ้เต็งละเล่นเช่าลงมาลงวะไอ้เต็งเช่าคุณไอ้เต็งเช่าตัวไปเนี่ยคุณเลยสักครั้งสักคนไหนที่ไปสั่งเนี่ยเปลี่ยนมั้งพี่เนี่ยโปรแกรมโปรแกรมมาสิกันรัวกู อารมณ์ตัวอารมณ์ตัวพูดสิริพิจารณ์มาสิกันเช่นลูกแกอากงก็รักลูกมะก็มรู้กี่ลูกเนี่ยมะก็มรู้กี่มะก็มรู้กันเงี้ยอากูตัวเพื่อนมาเกี้ยมะก็สุดสิมุกูเกี้ยกูตัวเนี่ยนี่เราเนี่ยดีก็ชอบลูกกูตัวมันยาสิเกี้ยเราก็จะช่างนี่กูตัวเนี่ยละอารมณ์ปกปุ่นแต่คนมึงจัดกับพี่ดีก็จะดีแต่คนมาสิกูนี่ก็มานาตันเกี้ยตัวฟุ่มฟุ่มฟุ่มเยอะชอบรู้ดีกูที่จะอุ้มมาตัวดีรู้สึกแบบรักกันรู้มั้ยทุกมันต้องซีว่ามาบริ้งจะพูด
ยอตะนามารุมานารุดิฉิรุฮะดอสุเมตะโมหุเมตะกะตะโสมนะยอรากุเมตะกะรากันเนรุดอสันเนรุดอสันรุโกปุสุเนสากาวทมมานันเนรุลปุสุติเวงาบิงเนงาสากาวทมทาวพาอีโบกิเสดอะทิมาบริโบหึโทซงลุตะมะกิยอตะนามานาติกะ ยายก็เทมไปอาสาชิปยองท่าดิสริทาอะคุณมาอะลุงอะทิมาบุเสติเทรดุยออะกองเล่นกองนี่ห้องมุชะเซงเกลิตะซิตะบาชะทิวเลเลบาเลจิจิจิห้องมุเซงพ่ออยู่กะตะซิตะบาดาทิโบกะเปรกอกเอเอทิมาชุยดงละอะสิงโบเลห้องดิมเลเอทิมาชุยดงทีซะลาบะเลบะซอเยชะเยตวนซิดิ เนติสลิติสิกอัพอภิอภิอัลฟรีทาไรมาอีซีมิวซงอิตาเลียนเมียลุกขึ้นทํามาเลยอาลุงเรชาซะซุกวินเนฟรีทาจิชาจิยิโกมาฟรีอาโปรมาชะเกเลเซฮะราคะมรงกอปรองไคซวนเนโหรพระซาพระเลยมรงกอชิโปรออิตาโปเซติอาลุกรียองกรียองเยมาตีลาโบเล ตีลาโบตีลาขาสมาธิไถลาโบยะสมาธิโกอฉิญอยู่ปิเกวิปัสสนาปรองรายเอปฏิกูลาซะสมถะปาเนตรีปะเนโซเมเดปฏิกูลาเนอานาปานะซะสมถะปาเนยะบะนัดเลียวโบเอปฏิกูลาอานาปานะซะสมถะรอปาติยะอีอะปะทานะเซมเซนะซะวิปัสสนาเสสเซนเซนยะบะนัดเลียะติวะนัดเลียะประสุกะเน ยี่ช่างว่าไอ้ปฏิกูลก็สัมมาทาสัมมาทาบ้านก็นี่ปิ๊กเสร็จสิตีเกบิ๊กล่ะก็รุ่นนี้สิกุยตาโพดเมื่อสอเล่นปีแล้วจ้ะกูอิสระมาเดบัสเกไปตะมาเลยอะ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 
เออเป็นละนี่โอ้เปรียบเทียบเนี่ยเยบะเพญญาโบอีกะนอกตัวดาดุมนิสิกาเปะปะเดอาพระสังฆังเนี่ยโทมาคะปฏิกูลามาเยซงเซนกว่าจะละปาเนี่ยเอดาดุมนิสิการามาเลยซงเซนกว่าปาละตุโนกอมดูนั่นแหละนะเนาะเอปฏิกูลามาซานะคู่ปะกะเลยซงเซนกว่าละซานะเนี่ย ดาดุมนิสิกาละมาเลเซียปาลาดิตลอดยอมมาจักปฏิวิเดนสิอาบอเดสินไนติโซเดลีวายอเดคราวอิชมะนคูโกลคายวายอเนติโซโทมาตุงเซนกอตาซาโกโดเรชาซาซุกเวนเนชุกะตะมิวเนเอมังกะเดอาพังชุกโตตูกาอ๋อมะเดปฏิวิเดนสิ อาบอเดสินไนติโซเดลีวายอเดคาวเดอาบาลีซุคเวบะดิซากะซาอุบมาบราลีซุอะยอซุนโนตะกองโมมโนมไนโนอุบิมะตะกองซุโนนะยอชอกโนเซตะมาซอละกองเลโนเซตะมาอีตะเบซอละกองเลซาเนบอซะเนซาลีซุบิโนอะริโกเผียงเลบออะริตะบงทาโบ ไก่อัสสะก็เผียงไปแล้วอัสสะตะบงทับปุอะโรสุเกะก็เล่บงบงทับเกะยังนอลุสุบ่บ่บ่เล่บงคุยไปดิเอ้ยไปไปเล่บงคุยไปดิเนี่ยอ๋อชะอัสสะอะกูเล่ไปจะปะทุยเดะชะอาบอเดะชะเตโซเดะ ช่างวายอเดลิบงคุยไปได้ค่ะเนี่ยแต่ว่าก็เดฟให้เลยค่ะตัวนิสัตตานิสิวัสสภาวะเลยสภาวะใดอ๋อเดลิบันเนี่ยที่ส่งท่าบ่าวะเดฟของวิพันธ์มาเดฟของวิศวบุญมันเนี่ยเด็กคนเนี่ยเด็กคนเนี่ยอะไรวิพันธ์แล้วเด็กคนนี้เซมบอมวยกูมาที่ส่งท่าตัวพี่ อะไรตระหนักบ่โอ้งาชนรู้ตระตัวบ่มีตระได้บ่มีตระได้มาตระชีล่ะตัวมาตระชีล่ะบ่อย่าเป็นนั่นเลยอ่ะตัวมาตระมีนะตัวกูจะต้องทรมานไปมึงกี้อาวาสะเสียไปอ่ะยัดเต่าสิ่งอะไรเชื่อที่ตระชุ่มเหงาปูกองอ๋อแล้วสิยิ่งมันก็ชุ่มเหงาเนี่ยมันก็จะไปบ่ เนี่ยมาทำอะไรยิบันนั่นเลยอาบุตรเดี๋ยวมาชุมเมนี่ป่าวเนี่ยเลยมั้งชุมเมนี่ก็เดี๋ยวมาดาดูมันจะตีกันเดลีบาเด็กของนิสิตานิสิวาตบ่าวเดลีบาเนี่ยจะส่งท่าปัจจุบันเนี่ยเสียอาบุตรเสียหน้าอิโซเดลีโอ้ยครับโอ้ยใช่เด็กของดีเนี่ยแค่ไหนกูจะยิ่งกูมาอัปโหลดมาอีกยังไปอยู่ไหมยังจะมีเนี่ย อารมณ์เด็กของเมียเนี่ยปุ่งเซงอะไรลูกปุ่งเซงเนี่ยเดี๋ยวสาวท่านเนี่ยมันนัวเลยตัวเล็บมันคุยไปเลยค่ะนัวไม่เปรียบหรอกไปนั่นมาคุยไปเซมบอมก็เกี่ยวอารมณ์อีเด้งเดี๋ยวสุเนี่ยเดี๋ยวสาวท่านไม่ยืมช่อนี่ตัวจะสุเนี่ยเดี๋ยวสาวท่านตัวเดี๋ยวสุเนี่ยเดี๋ยวสาวยี่ห้อปูนปะปลา ลงวันลงวันมาปะเดลิเซนบอกว่าปูปลาเกออารมณ์เด็กของวีดีเดสุเนติสุขใจอะไรชุบมันอะไรกันเนี่ยอีตั้งแต่เด็กของวีเนี่ยอีตั้งแล้วนี่นิสระนิสิวัตบ่าวยี่กับพร้อมมาเลยเนี่ยไม่ไหมเด็กของวีฮะอีรบของวีเด็กก็แก่เสือดูอาหารเนี่ยทั่วไปโกศลเทียนเดี๋ยวซาบีเด็กของวีอะไรก็ตีลงมันนี่นั่นเลยมั้งล่ะอาหารสมุดเดียวรูปสมุดเดียวลาเล อาหารนี่เราดูปานี่เราดูอาหารชิ้นนี้ทั่วไปใช่ไหมจะกู้สลายอ่ะหืมรูปชักเก่งกูตัวก็งาเข็นดางาบุกลามอ่ะแต่นางามานางาดีทิ้งเดี๋ยวจะปั๊บเป็นสารุขอดีกว่าแต่สารนิชิตระเล่นั่นเลยมั้งย้อนกลับที่ต้องสิ่งกูไม่เลยเลยนางาเนี่ย สุกลงตุจุเนี่ยเพิ่งอยู่กับรถซื้อกันอยู่เลยแม่งก็สิ่งนั้นเนี่ยอีเด็กของวิจิตรสุกลงตุจุเนี่ยเพิ่งอยู่เลยฮะก็แต่นางก็งาเกิดอะไรสิ
Sikangi, kan mau sama bro? Tanah usang lah. Tuh ekonga. Dekongri, tuh mah dem menyimak soalnya. Dokhal lagi memang bi. Daily ba, mungkin lekang. Kalau hobi dah, daily ba sudah. Lekang, mungkin ibu mohon ya asyik tenar mungkin. Apa soalnya lah ya? Mungkin lekang asyik. Saya mungkin, ya saya mahu sambarang a, setiap mungkin lekang o, kenti mah TV ni, mungkin sebab o, sajui bo, risho bo, note a, kanjat sure, fokon lu sambarang a, tu tu sambarang, mungkin malu ke malu lagi belakang tu ke, tapi lupa, siapa nak silu mana, balik wah. Oh, pakul isi bo, jadi malu kiri sama saya pelak bo, ring, ha? Ia pun biasa macam ni ya bo. Oh, ikan ini wilo apa dia bro? Rabla wilo. Ia mana kita sapi ya, bermain ricu pi ya, bermain ya, ha? Ia patuhi asam makai abal eh malu ni ya. Wajar dia, doh kau pikir abal eh ligan ini ya. Masih ni dia kah? Seni ni dia kah? Jom le, mimi, mampu si asasi pra pra di, sece, mukbang di awal le, balok si rendah si bukan kena lagi, jeli kau si rendah si akan aku amil le, sama ni betul. Kau ni kau si kah? Kau si ni ni kalau betul, ha? Kalau aku mampu juga tu mampu mimi lingkung le. Tu meeting tu mah, mah crowd lu lusa ni, ya mungkin gua lu ni yang crowd lu sampai nak crowd lu ni aye, malu kiri siapa lagi gua, tu mungkin lagi crowd ni aye, si ni nasi lu sajui bi merang aye, crowd lu aye, aku leh punya, ikhnan mungkin lagi gua, crowd fukang lagi tu, tak kong gua palu si gua ni, tak kong palu si gua ni, ha, aku diem lah. Dia mencintai si dia le, belok apa bukan he? Dia langsung kau licu ni kerja apa tu le? Oh, ngasang lo, ngasang malo, kau licu ni kerja, kau tiba kiri lo kau kerja apa le? Ah, tungguai lo dek kerja, so ti aduk ti berapa aduk dia, lalu lo kau mukang, utus sana umat doa so aduk ni, aduk se beruk ni apa? Ah, dah lo mungkin kiri kau cerita ni zani pasal apa mula? Abah liat balik balik ni awak mula, ah? Yang mungkin lelak orang awam mula, ada sih macam kiri kan yang mungkin ni lo, ni begini ni mungkin lapor bro ni, pernah ni mungkin bro la, aku kiri kan, bali tak kau ni, kan ada jadi cair bro, risau risau dia, licu ni dia, dengan kau ni kong ni amil le, siapa, ha? Nasib pun ini pun lelak macam ni, kalau aku mungkin kau ni kong ni sah desa ni tu bi. Zaman zaman berapa tu yang, yang lepas itu berapa rumah lima kau ni? Sinteran tu mana biasa, rumah kau, rumah si ke mana biasa? Urus tu nak rumah, lepas rumah si lepas tu mana biasa? Kau rumah si lepas tu mana? Besok tu ada tu, mungkin lihat kau ni, zaman bang nama populer, lepas mesti bang tu, wah lakukan dia, wah lihat lu si lihat le, wah piata lu si lihat le, kau tu mana? Ye, ye mungkin lihat kau, sekian. Di mana masih tu apa mama mau balik dia apa? Di mana dekat? Di masa kau mana itu banyak meringkil ni kau. Lepas ni ricu biar esa biar mian nanti biar amai le. Lepas ni meringkil yang jalan lepas ni apa? Ini tu zin makrok apa ini? Tu zin makrok apa lepas tu? Si nyemolom la ni. Jika apa nyemolom makrok dia zat api la dia, tanah api la re, mana api la re, ni? Dicik aku lagi, ya. Masih entah buat si malay, aku lagi. Tak tahu ni sebenarnya, no, no macam. Ya, apa yang saya mungkin kerja, weh. Alam mungkin lekang, lucu di mana, macam kita ni, zani paulus si memang di. Susunan tanam pala rabu, mana pala rabu, dicik, pula rabu, dosa, jual rabu. Bangun nak kalau di rum tiga dok mana aja. Nah, memang bosu. Bahawa nak kau lo arus sih gimana aja.
ตนนั้นชื่อดิตะกะละมาโหจินซานี้ละวันดิมึงกิลีกองนี่มาแท้จุ้ยทะระตะกะลีบาเนี่ยฮะที่สงสารแค่นาวีตะกะอย่าปูชินตุละเวตะกะอีชินตุละเวเนี่ยโอ้แค่นาวีตนนั้นตะญุติปราณีเลยกองอะลิซาลิกูแค่นาวมุยาตุกตุจินจิปรินโลจักกิตะกะละมาตะระซออหุยมาบ่ฮู้เลยบาลิซียาโกเลยดิชมะดิชื่อดิเดลิบะแค่นาวี มูซะกะมาจุยเรมุยเรมุยอะหลาไปยังกะปะราตอนี่เนมรงเลยปะราตอซะกะปะราตีล่ะตะซิงปรองปาตออะคาลุยอกกะลุจุยเนียปะเลยมริกิเลกงกะลุจุยนี่ไปเลยอุกะงาขันทางาลุจุยซุลุจุยบ่เลยบะล่ะยาฮะอีเวลาซอตะซิงไปมะมะอะกอกชิซาเปลาโหเอะกอกชิเวไปชวยกุชิเอลาซอ ဟုတ်တယ်ဘာဝနာကောင်းကြီးတဏှာထူလာတယ်မာနထူလာတယ်ဒိဋ္ဌိဒေါသအကိလာတယ်မမဟုတ်ဘူးစကားပြောတဲ့ဆိုကိုပြောဆိုမနေ့တရတ်ကိုမုံမောင်ဟောတဲ့ဓမ္မကတိကလည်းအုပ်လိုက်ဆိုပြန်နာလည်းပြောဆိုလို့လောဘအကိလာငွေရာဖို့တော့ရဆက်လို့ဆိုပြန်ဟင်ပြန်တခါဓမ္မကတိကညာဖို့မထောင်ရဲ့အဲ့ဒါ ไอ้ตนธรรมนั้นดีๆก็นั่นแหละพระเจ้าอสาทอดไปแล้วนี่แม่หลูย่อได้แห้ย่อหญ่าบ่หมดอธิกาตอกก็ตรีปณะตะคูก็ว่าเนี่ยพวกนี้ตรีปณะพอมาในประคัมล่ะบิ่งลงมาเนี่ยซิงเอ้ยโกมิ่งพ้าเนี่ยมันน่ะมณีอโทขึ้นแม่แม่พี่นั่นแหละพระเจ้าอโทขึ้นแม่แม่พี่โกมิ่งพ้าเนี่ยไปได้ตรีปณะมาเนี่ยบ่อ๋อเด็กกองพี่ มีแต่โมซะก็บ่นี่จังหวะไอ้เดรุปี้ก็ลุจิเนี่ยมันเนาะตูมันเลยเดกองนี้ก็มันเลยเดกองนี้อารมณ์นี่เสร็จแล้วนี่สิว่าสภาวะกล้องจูเนี่ยอ๋อตะนี้เนี่ยติชิมาตะกองกองอสิทธิ์แท้ล่ะล่ะเปิ่มแม่เอ๋มะมรีตระบี้ตูกล้องชิตระอโจปอนี่ก็กล้องชุบซะเนี่ยอ๋อบ่ลงมาเต็มมรีขันน่ะกูเนี่ยมะไข่มรีเนี่ยบะลาอู้ตอลงมาไข่มะไข่นี่ตะกะมารู้ซุยซอเนี่ยนาเปิ่มแม่พี่ยอ บ่ตนาซุ้ยซอไอ้คันน่ะแข่งบ่ล่ะครับครับล่ะกะตนาก็หมูช่องครับล่ะไอ้คันน่ะว่าซะเลยดิมาตีซ้อซีรีน่ะตีซ้อลงขอดิโตโตมึนๆๆตีซ้อเลยมึนตีน่ะตีซ้อลงท่าเซมบ่ฟูอะไรซ้อโจลาเรอริด้วยละทาล่อมาแล้วเนี่ยซุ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 เปียนท่าซ้อมึนๆๆจิกะน่ะล่ะบ่ล่ะซะบ่ แต่ใครถามเราเปล่าฮะลูทูเนี่ยเปล่าอะลุอะลุเด็กของพี่ไอ้เด็กของพี่ตัวลูกก็ก้องจุบอยู่ตัวโมมึงนี่เลิกก่อนตัวสระแต่กันมาเอมรีเลิกก่อนเว้ยวุยไปแล้วพี่สุเกครับครับวุยวุยวุยครับอีจุยริชูแม่นาซายซ้อซอเลยไม่เสียไปเนาะไล่มาฟ้าขี้เกงาช่างรอ นาวอเรซูเยบเรซูก็เสียนําพี่เนี่ยตางวนจีนั่นล่ะพระเจ้าตางวนจีมรพระอริยะสุดองค์ที่ไอ้คันน่ะก็ตางวนจีลงนี่ซะเนี่ยนั่นล่ะพระเจ้าพระอริยะสุดองค์ที่ไอ้คันน่ะก็ตางวนจีลงนี่ซะเนี่ยเอ็งมาตางวนจีหมดกระทาชินเนี่ยซิงไปไปดิมานาชินเนี่ยแล้วถ่องไปพี่ยะยะบ่ซอ ยังแอนดาบุรีนะอรุกะรอบโบซุนน่ะซีไลท์เตรุสิซองาโหลามองาหลูญุกะลามองาโหลามองเวลามะลุกะเนี่ยมึงปอนละลิเมอ่ะเสียบ่เสียบ่ญาก็เลยบาวนาก้องนี่โลนั่นดิมะบาวนาชีราตะคู่คู่วอนนี่โบสิเกอ๋ออะลุเดกองวีจีอะลุมึงกิเลกองแทนพี่เกซุเลตุกข์ดิโกเลตุกข์ดิญาณีสิเกมะมีดิเด ไม่จัดได้ชิวันละบ่อะกูไม่จัดได้อช่องเลยไม่ท้วนไหนญาส่งท้อละไม่จัดซะตอดญาส่งท้อละอะล่ะโอ้ยโอ้ยญาก่องท้อมาอ้อกูดิงาตะคาจับบ่ทันโหเรเฮ็ดดีมาเลยกูเรเฮ็ดช่างๆอย่าไปญาส่งตุโลโอ้ยงาญาก่องท้อบ่มาซาลงท้องลงบ่เลยบ่เนาะชิช่างชิยิบสะดิมบิลุมะละเลยอีจา
มาซาลุงเดียวมีตะกอนป้องเสร็จบ่งสิทธิ์เจมริกินเลยก่อนเดลิบาตาดุมดีกว่าเยบมันมาเลยส่วนนี้ก็ปล่อยเลยเนาะยอดมาสิทธิ์เจมริกมาเข้าไปแล้วบ่อืมยอดมันมาเข้าดีดาดุเดลิบาอ่าอารมณ์กูมาเดลิบาสุมาเดลิบาเดลิบาเนี่ยจะเศร้าพี่แค่นั้นวิ่งแทนโอ้เว้ยบ้านเราเข้าก้าวเลยเนี่ยยิ่งเป็นเราบุญเลยเนี่ย ตักขาดนี่มีจัดดิบยาดิบไปลาบ่พูดมาพูดมาเยมันเรื่องเช่าลาบ่เยมันนี่แม่ก็รีแม่ลาบ่เอ็งแค่ดำมาชิบะอีกบุญเนี่ยเอ็งมึงกินเลี้ยงของชิดดิบมีเนี่ยกับเราเล่นเล่นเล็บจุ้ยบีมวยบีแต่คุ้มอะไรวุ้ยลงไม่ไปก่อนวุ้ยบากาเวลีชอมรอยอันนั้นเนี่ยใครไม่ไปเลยเว้ยมันลูกจุ้ยบี อันนั้นสุดทรมานเลยเว้ยเอาเลยยาเว้ยวิบากาเว้ยแค่ไหนมาอยู่ก็ช่วยแต่สารลมมาช่วยชมมาแล้วเว้ยช่วยตัวเนี่ยเนี่ยช่วยพี่เอาเนี่ยเลยมั้งอันนี้ทัวร์ไปยังมั้งอ่ะเราลุยช่วยพี่เอาตัวไม่รู้เว้ยเริ่มเด็กของเด็กพวกแค่ไหนสุดท้ายมันเจ็บแต่โอ้มาสารลมมาดีสุดก็แต่ทำปลาลุ่มลำละบ่ นั่นเลยไม่นั่นเลยไม่นะไอ้บ้ามันน่าสนใจแล้วป้าจีเนี่ยทุ่มเจ๊ก็รู้สับปีนี้เอาสิเลยมูลมาช่วยกันเลยวันนี้บอกว่าเนี่ยนั่นเลยนั่นเลยวันนั้นเราหลับปะช่วยดีช่วยพี่อะไรเขาเลยยี่กี่ปูหงลูกยาดูปูหงมันเล่ามันหนาผมมันอาบมันไปสู้มันไม่เป็นไรโอ้เจ๊ของนี่งานนี้มันเสร็จสุดแล้วนะที่เนี่ย ลูกพี่ผู้เป็นพี่สังขารนี่เลยลูกพี่ยังนิ่งมากสีดำพี่มาตราสมาลูกสิงมาตราพี่นี่รู้ไหมเนี่ยโอ้งาช่างรู้งาช่างมารู้งาตราสมาพี่ของวันนี้เนี่ยนวัดต้องเสียบขาลิมตราสมาบ่ยังตราสมาเนี่ยคุณไม่ใช่ยังไงนะก็ตราสมาลิมตราสมาสุ่มดีแค่ไหนก็ตราสมาลิมดีมาตราสมาลิมสุ่มดีอืมสุกวันเราชอบพี่จนสุกยังไม่เสียเนี่ยในลับรถตัวโอ้ยของกองที่อยู่ มันจะทำงานนี้มันเสียงแบบรอดูงั้นมาสู้กล้องเนี่ยสู้จนงั้นลันจ่อหืมมันจะทำงานสิ่งต่างๆแบบรอดูเขาเด้สู้กับป่าวปลาลุ่มนั่นเลยอย่าไอ้คำว่าเดียวฮะช่วยพูดมาช่วยพี่เลยทราบพูดมาทราบเลยมาทราบส่วนนี้มันน่าเบื่อไม่พี่อ่ะนั่นแหละสู้กล้องเล่นๆเนี่ยช่วยพูดแบบรอดูคงจะมึงเลี้ยงลูกจีนอะไรเดลีบาลี ยี่ห้อเดลิบาลูกจีนยังไงปีรับปีเดียวสมน่ะก็มุสีน่ะพับลูกพับเสียบุกเรนซูเล่ยี่ปุ่นไฟแล้วบุยี่ก็ซาลูซานี่อะไรเวลูเวนี่อะไรพอดีเอโลเอนี่อะไรสัวพวกแค่ไหนก็เรนซูเวมาเลยเลยอ่าวอีกคำว่าเรมาอีกปุ่นเอ็มรินลากาเรอัง รุ่งเราพอดียี่ยี่สิบตราทุกช่องสิดีตรานะที่เป็นอาคีลาตัวเนี้ยยี่เป็นมันรู้สิ่งกับมันนะเนี่ยสันเนี่ยเบียวสมิเนี่ยเบียวสีบัวเนี่ยเบียวอาอีสีขาวมาสีลีบีตรงนั้นเลยแต่ใช่จะสันดีทากันบ่ผมก็รู้สึกว่านั่นมันรู้สึกว่าแต่สีเชลเราสันดีทากันบ่สันดีเป็นยังไงสันดีปัตย์เนี่ยบ่าวิดาบ่าวกริ้งเพน ไอ้สิ่งที่มาได้สุดไปที่มาได้ยังได้ไหมอารมณ์มึงกี่เรื่องแท้บุกมึงทิ้งตัวมาดีแอนดรีกอลไลฟ์พ่อมาสู้รู้เลยหืมดันเยอะจ้ะโอ้อารมณ์ดูข้าดีมาเนี่ยบัลลังก์ดูข้าไลน์นี่กันเนี่ยยับไปนิวเดอร์ส์ไม่จัดทอดีเนี่ยนะมาเนี่ยซาเซนเนี่ยอารมณ์ดูข้าดีเลยมึงเรื่องของเทมี่โอ้ยับไปยับไปแต่สิ่งที่เราบ้ามันน่ะพอดียับไปทอดเลย ยี่กี้ยี่บ้ามันน่ะก้าวส่วนเนี่ยนาดีมานาดีอ่างางาก็ช้าไม่ใจไปจะไปตรงนี้ดิแต่สิ่งที่เราโยโย่ปอบเพลงบ้ามันน่ะมันเลวสิ่งที่แต่ที่เป็นพ่อแม่แกไปโปรดทุกคนกันเนี่ยอาทุกแกที่แบบไอ้บ้าแต่ที่พี่สุดละเดลี่บาลีเด็กของวิลลี่ไอ้ช่วงงาแข่งแต่ลูกสิงบกีแต่น่าลูกสิงมาเลย มานาก็งาลุทองกิมนะฮะโดซานี่มันงาก็ละจางงาโวสูดีแต่โดซา
ก็คือการที่ว่ารู้ดีก็ว่ารู้เนี่ยเลยสิแต่เราทำอะไรตัวเชื่อรู้แต่คุ้มสิ่งว่าที่เอาไปเลยนั่นเองนะอย่ารู้เปล่าก็จะรู้แบบว่าเบสิกสักกูรู้มรู้เปล่าที่เรื่องรู้กูเด็ดสิ่งสมานั่นเองนะเพราะฉะนั้นมรู้เปล่าตัวแข่งทารกกับมึงเนี่ย แข่งทารกกับสารวันเนี่ยกูนั่นเองมั้งล่ะสิมาพระเจ้ากิลิตารกกับพระศรีเนี่ยกูนั่นเองมั้งเพราะฉะนั้นยี่มาหนีนะบ่บ่เลยบลาบ่อสักครีกิ่งเงี้ยเนี่ยเอกิลิตาก็มาแล้วเนี่ยงาสักครีลีปูลุกิลิตาทุบีเดียฮะสักครีลุกิลิตาป้าบุตรฮัลล่ะงามเร่งงามเร่งตีจีกรวยที่กำมันจะลุ่ยที่เหลือดีสักครีลุกิลิตาป้าบุตรฮัลล์ แล้วก็ไปกูดงปูลาดีฮะลูกก็โอลาเรกิลิซากับปิโอลาเรกิลิซาลูกก็มาแล้วเนี่ยเปล่าวันจันทร์ก็คลีลก็เช็คคอลเลนคอลเลนคอลเลนเนี่ยก็มาแล้วเนี่ยเดี๋ยวที่เท่าลูกไม่ใช่เดี๋ยวสิ่งมันสูงเนี่ยเราหัวอะไรคอลเลนก็คลีคอลเลนคอลเลนคอลเลนมาแล้วเราต้องบีบอะไรทุกมังอะไรสักอย่างเลยมั้งดี ทุกคนไปท่าจ้ะโอ้ยพี่ท่านนะกูก็อยากรีบันจ้ะงานมาแล้วเพราะกับกูก็รีบันจ้ะอ่ะพวกชาวมาอีกอยู่นี่เลยมาทุกชาวมาก็ไปเชื่อพี่ใจอ่ะพวกชาวมาอีกอยู่นี่พี่เลยเว้ยมองเนี่ยงานมาแล้วโอ้ดูขัดยี่ห้อนี่ก่อนอีลิซาดีกูรู้ว่าเอเดสตี้เป็นพ่อพี่ลากระโว เนี่ยโอ้โหขนาดที่เกิดดีมาเรียบร้อยบุส่งนายคุยเกะมาสาบุส่งนายมาเดี๋ยวอาตุบัดกูปังไปชิโลอาตุบัดกูปังไปชิส่งนายมาบ้างนะส่งนายคุยมาสาเกะบุนั่นเองนะยี่เกะกูสิเวทกูเลยโปรลูกคนลูกคนเนี่ยกูลงวันน้ำมันจะสิเกะกูบริสุทธิ์เนี่ยจังทั้งมาตาบุนั่นเองนะน้ำมันจะสิเกะลูกคนลูกคนเนี่ยลาบุชิเลยจะจะสิเพลย์ไปแต่ก็มาโปรสุดแล้วเราไม่เอาเลยนี่บ้านนี้บ้านสูงบิบุสระ อารมณ์สังขารเลยที่สูบไปดีสุดอารมณ์จีตัวเราบาลีสิเอาไปเลยแต่เดี๋ยวต้องบอกสุดท้ายมันจีสูบไปเลยว่าเราอีอากูจะมาคลาสเกี่ยวกับเรื่องนี้อากูบริสุทธิ์เนี่ยตาลาบุนั่นเองมั้งเนี่ยสิ่งที่กูชี้กูพูดเรื่องสงนารีสุกีอาตุบัดกูลากระเอาไปสงนารีคุยมาสาบุเนี่ยนารีคุยน้าสูบไปเลยบุแล้วพูดเรื่องจีสุมีอารมณ์มาไหลไปสุดนารีคุยน้าสูบแล้วตกเรื่องไรเลยนั่นเองมั้งอารมณ์สูนารีคุยน้าสูบุยังไงแต่เต็มเลยคนเนี่ยอีดมากระดาษเดินหน้าวันน
ကိုစိတ်နှပြကျမ်းမှာချမ်းသာလမ်းပြန်နိုင်ကြပြီလျောင်ပရိသန်နေဩနာစေရတုခာပြုဆဲသောတန္တရာဝဆောင်ရိမလွန်မြောက်ရမယ်မရဏိမံကိုမညံဖူညံပြောင်းအရှိမကရာကိုစီကိုငါမြောက်ပြုနိုင်ကြပါစေတည်းသာဓုသာဓုသာဓုပါဗျာ